ދިވެހިންގެ ނާދީ، މީ ދެވަނަ ގެ ކިޔާދޭ، އިސްކަން މިތާ ލިބޭތީ. މީ ވަރަށް ރަނގަޅު ކަމެކޭ އިނގޭތޯ. މީ މުސްކުޅި ރަށްވެހިންނަށް ލިބޭނެ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ. އެންމެން އެއްކޮށް އެއްބައިވަންތަކަމާއެކު، އެންމެން ބޭނުންވާ އުފާތަކާއެކު ވަގުތުކޮޅެއް ހޭދަ. މީ މަރުކަޒޭ ވަޠަނުގަ، ދިވެހިންގެ ފެހި މި ބިމުގަ، އިސް ރަށްވެހިންގެ ނަމުގަ، ދިވެހިންގެ ހާއްސަ ފުރަތަމަ، މީ މަރުކަޒޭ ވަޠަނުގަ. މިވެށިން ހިތާއި ނަފްސާ ތާޒާކަމާ ދިރުންދޭ، އިސްކަން މިތާ ލިބޭތީ، ރޫޙާ ހިތަށް އުފާދޭ. އިސް ރަށްވެހިންގެ ނާދީ، މީ ދެވަނަ ގެ ކިޔާދޭ، އިސްކަން މިތާ ލިބޭތީ، ރޫޙާ ހިތަށް އުފާދޭ. އިސް ރަށްވެހިންގެ ނާދީ. ލޯތްބާ އަޅާލުމާ ދޭ، އޯގާވެރިން މިތާވޭ. ވަރަށް ހިތްހަމަޖެހޭ މިއަދު 1 އޮކްޓޫބަރަކީ އަޅުގަނޑުމެންގެ ދުވަހެއްގެ ގޮތުގަ ފާހަގަކުރާތީ. އަޅުގަނޑުމެން ވަރަށް އުފާވޭ މިކަހަލަ އިވެންޓުތަކާ އެއްޗިހިތައް އަޅުގަނޑުމެންނަށް ލިބޭތީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ސަރުކާރުންނާ ހުރިހާ ފަރާތަކުން އަޅުގަނޑުމެންނަށް މިކަހަލަ ދުވަސްތަކެއް ފާހަގަކޮށްދީ، އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ހޯދައިދިނުން. މި އުމުރުގަ ހުރިހާ އެންމެންގެ ހިނިތުންވުން އެންމެންނަށް ދައްކާލުން ވަރަށް އުފާވޭ. ޝުކުރުން ފުރޭ މި ހިތާ، ޚިދުމަތްތަކުން ނަފާދޭ، އިސްކަން މިތާ ލިބޭތީ، ރޫޙާ ހިތަށް އުފާދޭ.